มุยรอยหาสบใบสมัยโนอังมีนปีกุมุยรูมดอเลนจุกจับอันเตะได้สิกได้กะรณาพิกุโนมีนสิกได้สงสัยขันเบเปรียงตรงตราธามินิลปิกุเนกเกิดโดยมาเดนพิกุโนกราบตูลธาบ่เปิดประดามีประเพียขยมเปรียงมีนสิกได้ปรารถนาได้สิกได้กะรณาหายดอเลนเตยព្រះដំណានប្រភិយត្រង់ត្រាស់ថាមនិលភិក្ខុអបັດមិនមានដល់ភិក្ខុដែលមានសេចក្តីប្រាថ្នាដល់សេចក្តីករណាទេសម័យនោះឯងមានភិក្ខុមួយរូបឃើញជ្រុកជាប់អន្ទាក់ក៏មានថយចិត្តគិតថាក្រែងពួកម្ចាស់គេឃើញមុនហើយដោះលែងជ្រុកនោះទៅភិក្ខុនោះមានសេចក្តីសង្ស័យខណ្ឌបេព្រះអង្គត្រង់ត្រាស់ថាមនិលភិក្ខុអ្នកត្រូវអាបត្តិបរាជិកហើយសម័យនោះឯងមានភិក្ខុមួយរូបដោះលែងសត្វមរឹកជាប់អន្ទាក់ដោយសេចក្តីករុណាខណ្ឌបេភិក្ខុឃើញមរឹកជាប់អន្ទាក់មានធ័យចិត្តគិតថាក្រែងពួកម្ចាស់គេឃើញមុនហើយដោះលែងមរឹកនោះទៅខណ្ឌបេភិក្ខុដោះលែងត្រីទាំងឡាយដែលជាប់លោភដោយសេចក្តីករុណាខណ្ឌបេភិក្ខុឃើញត្រីទាំងឡាយជាប់លោភមានធ័យចិត្តគិតថាក្រែងពួកម្ចាស់គេឃើញមុនហើយដោះលែងត្រីនោះទៅភិក្ខុនោះមានសេចក្តីសង្ស័យខណ្ឌបេព្រះអង្គទ្រង់ត្រាស់ថាមនាលភិក្ខុអ្នកត្រូវអាបត្តិបរាជិកហើយ154សម័យនោះឯងមានភិក្ខុមួយរូបឃើញត្រាប់នៅក្នុងយានហើយគិតថាបើអញយកចាក់ទីនេះមកជានឹងត្រូវអាបត្តិបរាជិកទើបឈូសប្រមៀលឲ្យធ្លាក់ចុះហើយក៏កាន់យកទៅភិក្ខុនោះមានសេចក្តីសង្ស័យខណ្ឌបេព្រះអង្គទ្រង់ត្រាស់ថាមនាលភិក្ខុអ្នកឯងត្រូវអាបត្តិបរាជិកហើយ155សម័យនោះឯងមានភិក្ខុមួយរូបបានរើសយកដំសាច់ដែលសត្វរអាតពាំយកទៅដោយគិតថាអញនឹងប្រគល់ឲ្យពួកម្ចាស់សាច់ពួកម្ចាស់សាច់នាំគ្នាចាត់ប្រកាន់ភិក្ខុនោះថាលោកមិនមែនជាសមណៈទេភិក្ខុនោះមានសេចក្តីសង្ស័យខណ្ឌបេព្រះអង្គទ្រង់ត្រាស់ថាមនាលភិក្ខុអាបត្តិមិនមានដល់ភិក្ខុដែលមិនមានធ័យចិត្តសម័យនោះឯងមានភិក្ខុមួយរូបឃើញដុំសាច់ដែលសត្វរអាតពំយកទៅមានធ័យចិត្តគិតថាក្រែងពួកម្ចាស់គេឃើញមុនហើយក៏កាន់យកដុំសាច់នោះទៅពួកម្ចាស់សាច់នាំគ្នាចាត់ប្រកាន់ភិក្ខុនោះថាលោកមិនមែនជាសមណៈទេភិក្ខុនោះមានសេចក្តីសង្ស័យខណ្ឌបេព្រះអង្គទ្រង់ត្រាស់ថាមនាលភិក្ខុអ្នកត្រូវអាបត្តិបរាជិកហើយ156សម័យនោះឯងមនុស្សទាំងឡាយចងក្បួនហើយបណ្ដាតាមស្ទឹងអជរវតីកាលចំណងក្បូនដាច់ឈើទាំងឡាយក៏អណ្ដែតខ្ចាត់ខ្ចាយទៅភិក្ខុទាំងឡាយសំកល់ថាជារបស់បังសកូលហើយនាំគ្នាស្រង់យកឡើងពួកម្ចាស់ក្បូននាំគ្នាចាត់ប្រកាន់ភិក្ខុអំបាលនោះថាលោកទាំងឡាយមិនមែនជាសមណៈទេភិក្ខុអំបាលនោះមានសេចក្តីសង្ស័យខណ្ឌបេព្រះអង្គទ្រង់ត្រាស់ថាមនាលភិក្ខុទាំងឡាយអាបត្តិមិនមានដល់ភិក្ខុដែលសំកល់ថាជារបស់បังសកូលសម័យនោះឯងភិក្ខុទាំងឡាយចងក្បូនហើយបណ្ដាតាមស្ទឹងអជរវតីកាលចំណងក្បូនដាច់ឈើទាំងឡាយក៏អណ្ដែតខ្ចាត់ខ្ចាយទៅភិក្ខុទាំងឡាយមានធ័យចិត្តគិតថាក្រែងម្ចាស់ឈើគេឃើញមុនហើយស្រង់យកឡើងពួកម្ចាស់ឈើនាំគ្នាចោទប្រកាន់ភិក្ខុអំបាលនោះថាលោកទាំងឡាយមិនមែនជាសមណៈទេភិក្ខុទាំងអំបាលនោះមានសេចក្តីសង្ស័យខណ្ឌបេព្រះអង្គទ្រង់ត្រាស់ថាមនាលភិក្ខុទាំងឡាយអ្នកទាំងឡាយត្រូវអាបត្តិបរាជិកហើយ157សម័យនោះឯងមានបុរសកងវិលគោម្នាក់ពាក់សំពត់សាដកនឹងដើមឈើហើយក៏ដើរទៅបន្ទោឧចារៈភិក្ខុមួយរូបសង្កល់ថាជារបស់បាសកូលហើយក៏កាន់យកទៅគ្រានោះបរោះកងវិលគោនោះចាត់ប្រកាន់ភិក្ខុនោះថាលោកមិនមែនជាសមណៈទេ
ภิกขุนูมีสิกได้สงสัยขันเบเปรอองตรงตรัสถามณีภิกขุอาบัติมันมีดอภิกขุดาสมกาลทาชีរបស់บังสุโกล158สมัยนูไอกาลภิกขุมួយរូបកំពុងឆ្លងស្ទឹងសម្ពុតសាដកក៏របូតអំពីដៃជើងជ្រលក់ទាំងឡាយហើយទៅជាប់នឹងជើងភិក្ខុភិក្ខុនោះបានកាន់យកសម្ពុតសាដកនោះដោយគិតថាអញនឹងឲ្យដល់ម្ចាស់ទាំងឡាយពួកម្ចាស់សម្ពុតសាដកនាំគ្នាចោទប្រកាន់ភិក្ខុនោះថាលោកមិនមែនជាសមណៈទេភិក្ខុនោះមានសេចក្តីសង្ស័យខណ្ឌបេព្រះអង្គទ្រង់ត្រាស់ថាមនាលភិក្ខុអាបត្តិមិនមានដល់ភិក្ខុដែលមិនមានធ័យចិត្តសម័យនោះឯងកាលភិក្ខុមួយរូបកំពុងឆ្លងស្ទឹងសម្ពុតសាដករបូតអំពីដៃនៃជើងជ្រលក់ទាំងឡាយហើយរសាត់ទៅជាប់នឹងជើងភិក្ខុភិក្ខុនោះមានធ័យចិត្តគិតថាក្រែងពួកម្ចាស់សម្ពុតសាដកឃើញមុនហើយក៏កាន់យកទៅម្ចាស់សម្ពុតសាដកទាំងឡាយនាំគ្នាចាត់ប្រកាន់ភិក្ខុនោះថាលោកមិនមែនជាសមណៈទេភិក្ខុនោះមានសេចក្តីសង្ស័យខណ្ឌបេព្រះអង្គទ្រង់ត្រាស់ថាមនាលភិក្ខុអ្នកត្រូវអាបត្តិបរាជិកហើយ159សម័យនោះឯងមានភិក្ខុមួយរូបបានឃើញឆ្នាំងដាក់សពេហើយបានឆាន់បន្តិចម្ដងបន្តិចម្ដងភិក្ខុនោះមានសេចក្តីសង្ស័យខណ្ឌបេព្រះអង្គទ្រង់ត្រាស់ថាមនាលភិក្ខុអ្នកមិនត្រូវអាបត្តិបរាជិកទេត្រូវតែអាបត្តិទុគត160កាលនោះភិក្ខុទាំងឡាយច្រើនរូបបាននិយាយបបួលគ្នាថាយើងទាំងឡាយនឹងទៅលួចត្រាប់ហើយនាំគ្នាទៅភិក្ខុមួយរូបលួចត្រាប់បានមកភិក្ខុទាំងឡាយនោះបាននិយាយគ្នាយ៉ាងនេះថាពួកយើងមិនត្រូវអាបត្តិបរាជិកទេលោកណាលួចបានមកលោកនោះត្រូវអាបត្តិបរាជិកភិក្ខុទាំងឡាយនាំគ្នាក្រាបទូលសេចក្តីនោះចំពោះព្រះដ៏មានព្រះភាកព្រះអង្គទ្រង់ត្រាស់ថាមនាលភិក្ខុទាំងឡាយអ្នកទាំងឡាយត្រូវអាបត្តិបរាជិកហើយកាលនោះភិក្ខុទាំងឡាយច្រើនរូបបបួលគ្នាលួចត្រាប់បានមកហើយក៏ចែកគ្នាកាលដែលភិក្ខុអម្បាលនោះកំពុងចែកគ្នាភិក្ខុមួយរូបមួយរូបបានចំណែកមិនពេញប្រមាសកៈភិក្ខុនោះបាននិយាយយ៉ាងនេះថាយើងទាំងឡាយមិនត្រូវអាបត្តិបរាជិកទេទើបនាំគ្នាក្រាបទូលសេចក្តីនោះចំពោះព្រះដ៏មានព្រះភាកព្រះអង្គទ្រង់ត្រាស់ថាមនាលភិក្ខុទាំងឡាយអ្នកទាំងឡាយត្រូវអាបត្តិបរាជិកហើយ161សម័យនោះភិក្ខុមួយរូបកាលក្រុងសាវត្ថីកាទុរភិក្ខុអត់បាយភិក្ខុនោះមានធ័យចិត្តហើយលួចយកអង្កររបស់អ្នកផ្សារប្រមាណមួយក្តាប់ភិក្ខុនោះមានសេចក្តីសង្ស័យខណ្ឌបេព្រះអង្គទ្រង់ត្រាស់ថាមនាលភិក្ខុអ្នកត្រូវអាបត្តិបរាជិកហើយសម័យនោះភិក្ខុមួយរូបកាលក្រុងសាវត្ថីកាទូរភិក្ខុអត់បាយមានធ័យចិត្តហើយលួចយកសណ្ដែកបាយរបស់អ្នកផ្សារមួយក្តាប់ខណ្ឌបេសណ្ដែករាជមាសមួយក្តាប់ខណ្ឌបេល្ងមួយក្តាប់ភិក្ខុនោះមានសេចក្តីសង្ស័យខណ្ឌបេព្រះអង្គទ្រង់ត្រាស់ថាមនាលភិក្ខុអ្នកត្រូវអាបត្តិបរាជិកហើយ162សម័យនោះពួកចោរសម្លាប់មេគោស៊ីសាច់ហើយក៏ទុកដាក់សាច់ដ៏សេះសល់ក្នុងព្រៃអន្ធវន្តទៀបក្រុងសាវត្ថីហើយនាំគ្នាទៅភិក្ខុទាំងឡាយសម្គាល់ថាជារបស់បងសកូលហើយនាំគ្នាកាន់យកសាច់នោះបរិភោគទៅពួកចៅនាំគ្នាចោតប្រកាន់ភិក្ខុអម្បាលនោះថាលោកទាំងឡាយមិនមែនជាសមណៈទេភិក្ខុអម្បាលនោះមានសេចក្តីសង្ស័យខណ្ឌបេព្រះអង្គទ្រង់ត្រាស់ថាមនាលភិក្ខុទាំងឡាយអាបត្តិមិនមានដល់ភិក្ខុដែលសម្គាល់ថាជារបស់បងសកូលសម័យនោះពួកចៅសម្លាប់ជ្រូកស៊ីសាច់ហើយទុកដាក់សាច់ដ៏សេះសល់ក្នុងព្រៃអន្ធវន្តទៀបក្រុងសាវត្ថីហើយនាំគ្នាទៅភិក្ខុទាំងឡាយសម្គាល់ថាជារបស់បងសកូលហើយនាំគ្នាកាន់យកសាច់នោះមកឆាន់ពួកចៅនាំគ្នាចោទប្រកាន់ភិក្ខុអម្បាលនោះថាលោកទាំងឡាយមិនមែនជាសមណៈទេភិក្ខុអម្បាលនោះមានសេចក្តីសង្ស័យខណ្ឌបេព្រះអង្គទ្រង់ត្រាស់ថាមនាលភិក្ខុទាំងឡាយ
อาบัตมันมีนดอลพิคโคดาสำกอลทาจีรบบังสโกลมวยรอยหกสับใบกาลนกพิคโคมวยรูมแต่กันสายสมัยจำกาสมัยมีนทยจัดให้บานลุยยกสมัยได้เกจโรตกมีนดำไล่พระเมสกะพิคโคนุมีนสิกใดสงสัยขันเบเปรองตรงตราธามณีลพิคโคเนตรกับบันปะระจักหายมวยรอยหกสับบุญสมัยนกพิคโคมวยรูมแต่การสลายสมัยมีทยจัดให้ลุยโจดยกสมัยเกเมียดำไลพระเมสกะพิคโคนุมีสิกใดสงสัยขันเบเปรองตรงตราธามณีลพิคโคเนตรกับบันปะระจักหายมวยรอยหกสับรัมสมัยนกพิคโคตั้งไลจีอากรตกะพิคโคเนี่ยมอกทำไมยังคณีหนึ่งคณีเอาใจพลาสไวรบอสองหายบริพกตือพิคโคมาจากอวาตั้งไลน้ำคณีจอดประกันพิคโคเชียกรตกะอับบาลโลธาโลกตั้งไลมันเมนจะสัมมณะตีพิคโคอากรตกะอับบาลนุเมียนสิกใดสงสัยเติบน้ำคณีกราบตูลสิกใดนุจมปูเปรดมีนประเพียเปรอังตรงตราสุธามณีพิคโคตั้งไลเนื้อกัดโดยมาดิดพิคโคอัมบาลนกกราบตูถาบอปิดประดมีประเพียขยมเปรอังตั้งหลายมีจัดปรัชนาหนึ่งดับใบบริโภคเปรอังตรงตราถามณีพิคโคตั้งหลายอาบัตมันมีดอลพิคโคดาลปรัชนาดับใบบริโภคเตสมัยนุพิคโคตั้งหลายจะก่อนตะกะยังคณีหนึ่งคณีเอาใจพลายปริญญาบอสองขันเบพลายขนลสำล้อรบสังขันเบพลายขนลนังรบสังขันเบพลายถนอดตุ้มรบสังขันเบอัมปื้อรบสังขันเบพลายตนลับรบสังให้นำคณิบริพกตือผู้พิคโคดาเชียมจ้าอาวะนำคณิจารประกันพิคโคอากรตกะอัมบาลโนธาโลกตั้งหลายมันเมนจะสมณะตีพิคโคอากรตกะอัมบาลนุมีนสิกใดสงสัยขันเบเปรอองตรงตราธามณีพิคโคตั้งหลายอาบัตมันมีนดอลพิคโคดาลปรัชนาดำใบหนึ่งบริโภคเตมวยรอยหกสับประมุยสมัยนุปุ่มนุเนรสาสวายนำคเนประเกนพลาสวายดอลพิคโคตั้งหลายพิคโคตั้งหลายสงสัยมันเฮียนตุตัวได้กึดธามนุอัมบาลนิจิเอสระตรำใต้เรสาไทยตำปนอมนุษย์อัมบาลนี้มันเหม็นจะเอสระดำใบหนึ่งอ้อยบานตีเติบนำคณีกราบตูลสิกใดนุชมปูประดมีนประเพียเปรอังตราธามณีพิคโคตั้งหลายบาตีนดาลบกวลเนรสาเกอ้อยหายพิคโคเนตตูลมันตรากบัดลายสมัยนุไอมนุษย์เนรสาปริงตั้งหลายขันเบเนรสาขนลสำลอตั้งหลายขันเบเนรสาขนลนังตั้งหลายขันเบเนรสาพลายถนอดตุ้มตั้งหลายขันเบเนรสาอำเภอตั้งหลายขันเบเนรสาพลายตุนลับตั้งหลายบ้านประเกณฑ์พลายตุนลับตั้งหลายดอกพิคโคตั้งหลายพิคโคตั้งหลายสงสัยมันเฮียนตัวตูลดอยกึดถ่ายมนุษย์อัมบาลนี้จะเอสระตรำใต้รสาปนอมนุษย์อัมบาลนี้มันเมนเจสระดับใบหนึ่งอ้อยตีเติบนำคณีกราบตูสิกใดนุจมปูประดมีนประเพียเปรอังตรงตราธามณีพิคโคตั้งหลายอาบัตมันเมียนดอลพิคโคโปรตีนดาลเนธาราสาอ้อยโนตีมวยรอยหกสับปรำปีสมัยนุพิคโคมวยรูปใช้เชอร์บอสซังโยกเตอร์อปทอมจูจุลเจนเชียงเวฮีร์บอคลูนพิคโคตั้งหลายนำคณีจอดประกันพิคโคโนธาโลกมันเมนจะสมณะตีพิคโคโนเมียนสิกใดสงสัยเติบกราบตูลสิกใดโนจมปูเปรดเมียนประเพียเปรอังตรงตราธาเปรอังตรงตราสุธามณีพิคโคเนกกิดโดยมาดิชพิคโคโนกราบตูลธาบอเปิดเปรดเมียนประเพียขยมเปรอังตั้งจัดทาชีระบอกเฉยเปรอังตรงตราธามณีพิคโคบากันยกชีระบอกใช้ดูชนอเนี่ยมันมีนอาบัดลายมวยรอยหกสับรำบิสมัยนกพิคโคมวยรูปมีนทยจัดให้บ้านลุยยกตึกระบอกสองขันเบมีนทยจัดให้ลุยยกได้ระบอกสองขันเบ
มีนทายจัดให้บานลุยกสมัยเย็บพลองระบบสังพิโคโนมีนสิกได้สงสัยขันเบเปรอังตรงตราธามณีลพิโคเนตรอาบันปราจักให้สมัยโนแองพิโคมวยรูปมีนทายจัดให้ลุยดดสมัยเย็บพลองระบบสังพิโคโนมีนสิกได้สงสัยขันเบเปรอังตรงตราธามณีลพิโคเนมันตรอาบัตปราจกเตตรอาตาบัตตุกฏมุยรอยหกสับรำบุญสมัยนุภิกขุมุยรูปมีนทายจันให้ลุยยกเรระบอสังสิกได้สงสัยมีนดอลภิกขุนุขันเบเปรอังตรงตราธามณีลภิกขุเนตรอาบัตปราจกเฮยสมัยนุไอภิกขุมุยรูปมีนทายจันให้ลุยยกตั้งระบอสังขันเบปูกระบอสังขันเบขนายระบอสังขันเบสันเตทวีระบอสังขันเบสันเตบงโอระบอสังขันเบเชอบงกังระบอสังสิกได้สงสัยมีนดอลพิโคโนขันเบเปรอังตรงตราธามณีลพิโคเนตรอาบัตปราจักไฮมุยรอยจัดสับสมัยนุภิกขุตึงไล่ยกเสนาสนะระบอบอุบาสกมเนะได้เกิดตกจีระบอบสำหรับปราปรากนองเวรเตอปราปรากนองตีดเตยเกรียนนุอุบาสกนุโปลโตลแต่ดีลบรรทบงอับธาโลกดอจำรานตึงไล่มันซ้ำหนึ่งมองยกระบอบเกสำหรับตกปราปรากนองตีดเตยเตอปราปรากนองตีดเตยวิ่งภิกขุตึงไล่กราบโตสิกได้นุจมพัวประดมินประเพียព្រះអង្គទ្រង់ត្រាស់ថាមនាលភិក្ខុទាំងឡាយគ្រឿងប្រើប្រាស់របស់គេក្នុងទីដតីភិក្ខុមិនកប្បីយកទៅប្រើប្រាស់ក្នុងទីដតីទេតែភិក្ខុណាយកទៅប្រើប្រាស់ភិក្ខុនោះត្រូវអាបត្តិទុគតសម័យនោះភិក្ខុទាំងឡាយប្រុងនឹងនាំយកអាសនៈសម្រាប់អង្គុយក្នុងរោងអបោសុនតែមានសេចក្តីសង្ស័យមិនហ៊ាននាំយកទៅហើយក៏អង្គុយផ្ទាល់លើផែនដីខ្លួនក្តីជ័យវរក្តីក៏ប្រឡាក់ទៅដោយធូលីភិក្ខុទាំងឡាយយកសេចក្តីនោះក្រាបបង្គំទូលចំពោះព្រះដ៏មានព្រះភាកព្រះអង្គទ្រង់ត្រាស់ថាមនាលភិក្ខុទាំងឡាយតថាគតអនុញ្ញាតឲ្យអ្នកទាំងឡាយខ្ចីរបស់ទាំងនោះទៅប្រាប្រាស់បាន171សម័យនោះឯងភិក្ខុនៃមួយរូបជាសិស្សរបស់ថលនន្ទាភិក្ខុនៃនៅក្នុងក្រុងចម្ប៉ាទៅកាន់ត្រកូលជាឧបត្ថារបស់ថលនន្ទាភិក្ខុនៃហើយបង្កប់ត្រកូលនោះថាថលនន្ទាភិក្ខុនៃជាម្ចាស់ចង់ឆាន់បបរដលីសណ្ដែងនឹងល្ងោហើយក៏យកទៅបរិភោគដោយខ្លួនឯងថលនន្ទាភិក្ខុនៃនោះដឹងហើយក៏ចាត់ប្រកាន់សិស្សនោះថានាងឯងមិនមែនជាសាមណីទេភិក្ខុនៃនោះមានសេចក្តីសង្ស័យទៅភិក្ខុនៃនោះនាំយករឿងទាំងនោះទៅដំណាលប្រាប់ភិក្ខុនៃទាំងឡាយពួកភិក្ខុនៃនាំយករឿងទាំងនោះទៅដល់ប្រាប់ដល់ភិក្ខុទាំងឡាយពួកភិក្ខុទាំងនោះនាំយករឿងនោះទៅក្រាបទូលចំពោះព្រះដ៏មានព្រះភាកព្រះអង្គទ្រង់ត្រាស់ថាមនាលភិក្ខុទាំងឡាយភិក្ខុនៃនោះមិនត្រូវអាបត្តិបរាជិកទេត្រូវតែអាបត្តិបាចិត្តយៈព្រោះដឹងខ្លួនហើយពលពាកកុហកសម័យនោះឯងភិក្ខុនៃមួយរូបជាសះថលនន្ទាភិក្ខុនៃនៅក្នុងក្រុងរាជក្រឹត្យទៅកាន់ត្រកូលជាឧបត្ថារបស់ថលនន្ទាភិក្ខុនៃហើយបង្កប់ត្រកូលនោះថាថលនន្ទាភិក្ខុនៃជាម្ចាស់ចង់ឆាន់នំមានរសជាតិឆ្ងាញ់ក្រៃពេកហើយក៏យកទៅបរិភោគដោយខ្លួនឯងថលនន្ទាភិក្ខុនៃនោះដឹងហើយក៏ចោទប្រកាន់សិស្សនោះថានាងឯងមិនមែនជាសាមណីទេភិក្ខុនៃនោះមានសេចក្តីសង្ស័យខណ្ឌបេព្រះអង្គទ្រង់ត្រាស់ថាមនាលភិក្ខុទាំងឡាយភិក្ខុនៃនោះមិនត្រូវអាបត្តិបរាជិកទេត្រូវតែអាបត្តិបាចិត្តយៈព្រោះដឹងខ្លួនហើយពលពាកកុហក172សម័យនោះឯងក្មេងពីរនាក់គឺកូនប្រុសមួយក្មួយប្រុសមួយរបស់កហបតីជាឧបត្ថាករបស់ព្រះអជុកថេរដ៏មានអាយុក្នុងក្រុងវេសលីគ្រានោះកហបតីនោះបាននិយាយពាក្យនេះនឹងព្រះអជុកថេរដ៏មានអាយុថាបើពិតលោកដ៏ចម្រើនជំនុំក្មេងទាំងពីរអ្នកនេះក្មេងណាមានសទ្ធាជ្រះថ្លាព្រះករុណាកបីប្រាប់ឱកាសនេះដល់ក្មេងនោះក
แกฮับปะได้นุทเวกาลเกเรยาตื้อสมัยนุไอ้ขมวยระบบแกฮับปะได้นุมีสัตย์ที่เจริญทลายลมดับนุพระอาจุกัดเทดมีอายุบานปรับอากาศนุดอลติโรดอลจิขมวยนุติโรดอลจิขมวยนุก็บานใบใบระซ้ายเนตรับหนึ่งจัดใจเนตีนดอยสมบัตินุลมดับนุโกนระบบแกฮับปะได้นุบานในยีเปียนี้หนึ่งพระอนันต์ดมีอายุถาบ่เปิดพระอนันต์ดอยจำรานเนตนาจิตเนตตุตูลมรดกระบบใบดาโกนหรือขมุยพระอนันต์ในยีตอบถามเนียลเนตดำเนินอายุโกนเติบเติบตุตูตรับมรดกระบบใบดาบานโกนระบบกะฮะปะไดนุบานในยีตอบเติดถาบ่เปิดโลกดอยจำรานโลกมิจฉาอจุกัดเทนี่ปราบสมบัติระบบขยมดอลบองพระโอนจะโดนมวยระบบขยมหายพระอนันต์โพลถามเนียลเนตดำเนินอายุอายุกัดเทดมีนอายุนี้มันเมนจะสัมมนาตีเรียนนุพระอายุกัดเทดมีนอายุบานในยีเปียนนี้หนึ่งพระอนันต์ดมีนอายุถามเนลอาวุสอนนั้นโลกโจอ้ายสิกได้วินิจฉัยดอกยมจ่อสมัยนุไอพระอปเลยดมีนอายุเชี่ยปะปูอรบพระอายุกัดเทดมีนอายุลำดับนุพระอปเลยดมีนอายุบานในยีเปียนนี้หนึ่งพระอนันต์ดมีนอายุถามณีลอาวุสอนันภิกขุนะได้เชื่อมจากตรัพดำตกถาโลกโจปรับโอกาสนี้ดอนเนียนนี่หายภิกขุนุเตปรับดอนเนียนนู่ภิกขุนุตรากบัดเอาไว้พระอนันต์ชลายตอบเตวิงถาบ่เปิดโลกดอจำรานภิกขุนุมันตรากบัดเอาไว้บ่ติดเตได้หายเตแต่บัดตกกดก็มันตรากได้เปรอะปะไลชลายถามณีลอาวุสอพระอายุกัดเทดมีนอายุนี้มจัตระบานประดำตกทาโลกโจปรับอกาเนดอลจุนชมุนีก็บานปรับดอลเนนุเมนมินิลอาวุสาวอายุกัดเทดมีนอายุมันตราบัตเตมุยรอยจัดสบายสมัยนุไอ้ขนองกรองปีรินาใสปุจ้านำเนพลันตรโกลอปัทธาระบาพระเปลินตวัจเทดมีนอายุหายก็นำเนยโยกโกนเขมงปีเนตเตลมดับนุพระเปลินตวัจเทดมีนอายุสมได้รดนำยกเมนตั้งปีเนนุบานหมอกหายตกน้องประสาทมนุตั้งไล่บานเคยเมนตั้งปีเนนุหายในเยธานิจีรเทียนุเพียบระบบโลกมิจฉาเปลินตวัจเทหายก่อนนำคณีเจรทลานำพระเปลินตวัจเทดมีนอายุเป็นนะภิกขุตั้งไล่นำคณีโพลโตไตเดียลบรรทบงอาบถาเปลินเตวัจเทดมีนอายุมันซ้ำกู้หนึ่งเตยนำยกเมงปีเนี่ยดาปุ่เจ้าเวียนนำยกเตยหายภิกขุตั้งหลายนำคณีกราบตูสิกได้นุชมปูพระดมีนประเพียพระองค์ตรงตรัสถามเนียภิกขุตั้งหลายอาบัตมันเมียนดาภิกขุเนี่ยเมียนรถเตยพระวิสัยในรถมวยรอยจัดสบุญสะไม่นุไอภิกขุปีรูปชื่อสำลายหนึ่งคณีชมวบันเดกะมวยกะเป็นละมวยภิกขุมวยรูปเนื้อสระไกรมวยรูปเนื้อขนมกรองกอสัมปีเกลียดภิกขุโนจังปีสระไกรแต่การกรองกอสัมปีกาลกำปองฉลองตึกสตึ้งขนมรูเวียงเปียกันดาลเพลย์กันซ้อมคลั่งระบบอัมปีใดในมนุษย์เนี่ยสำหรับจุกตึงหลายเตยจับเนื้อเชิงระบบภิกขุโนภิกขุโนบานการโยกได้กึศถาหนึ่งไอ้ดอลชวนตึงหลายเชื่อมจ่าเวงปุ่มจ้านำคณีชาประกันภิกขุโนธาโลกมันเม้นจะสามณะเตศรีกงเวลโกมเนะเคยภิกขุโนชลองตึกสตึงรุยหายบานในเยปีนิธาบ่เปิดลงมจ้าโลกโจมาเซบเมทอนธรรมหนึ่งขยมภิกขุโนกธาอันมันเม้นจะสามณะตามปรากฏใดเตเตอพร้อมเซบเมทอนธรรมหนึ่งศรีโนหายตะกันกรองกอสัมปีปรับสิกใดโนดอลภิกขุตึงลายภิกขุทั้งหลายกราบตูสิกใดโนจมปัวพระดำเนินประเพียพระองค์ตรงตรัสถาแน่ภิกขุทั้งหลายภิกขุโนมันตรัสอาบัติปราชิกปรุอัตเนียเตียนเตตรัสอาบัติปราชิกปรุเซฟเมทนธรรมมุยโรจัสปรัมสมัยโนไอภิกขุชีสัตถิวิเฮรกรบบพระเตลเฮกเทดำเนินอายุขนองสาเกลนโกมีสิกใดมันสบายหมกเบียดเบียนก็ตือลุยยกชนูระบบเนปซาเฮ
หายบ้านในเย่เปียนี้หนึ่งเปรียดเตลเฮกเทดมีนอายุอย่างนิทาบ่ปิดลกดอจำรานขยมมันเมนจะสามณะตีขยมหนึ่งสักไอเลนี่เปรียดเตลเฮกเทบ้านสุธามณีลอาวุสาวอำเภอโดยมาได้เดินเนื้อทเวหายพิโคนุปรับธาบ่เปิดลกดอจำรานขยมลุยยกชนูรบบ่เนปสาเปรียดเตลเฮกเทก็เอาโยกชนุนุหมอกให้กัดทลายชนุนุกัดทลายตือดำไล่มันดอลประเมศกะเปรียดเตลเฮกเทปรับถามณีลอาวุสาวเนี่ยมันตรากบัดปราจกเตโดยชนะให้กอบานสมดานธรรมีกถาไอปิโคนุมีสิกดัยตรีอ้อไกรเปตุติยะปราจกจำ